루너 마스터 캠핑카 차량에 사용거리 무제한 스마트폰 시동 경보기 매지카 모바일 설치 작업입니다. 도어 열림, 도어 잠김, 스타트. 엔진 에어 5초, 시동 유지 시간 25분, 저전압 11.7V에 설정했습니다. 시동 오프. 차량의 이동 경로와 위치 추적이 가능한 GPS 모드가 지원이 됩니다. 스마트폰 경보 매지카 모바일을 설치하시면 언제 어디서든 거리에 제한 없이 내 차량을 제어하실 수 있습니다.